สวัสดีค่ะพี่น้อง สวัสดี FC ของเจนนี่โจทุกคนนะคะ สวัสดีพี่น้องฝั่งลาวเวียงจันทน์นำนะคะ แล้วก็สวัสดี FC ของเจนนี่ทั่วโลกนะคะ ที่เบิ่งเจนนี่นะคะ กลับมาพ้อกันอีกแล้วกับเจนนี่โจโชว์แซ่บ แซ่บจนตาดูนนะคะพี่น้องคะ เอาละค่ะ มื้อนี้เจนนี่จะมาโชว์แซ่บหยังมื้อนี้ เฮ็ดได้เบิ่งไปแล้วล่ะค่ะ อันนี้ซุปเห็ดพี่น้องคะ เห็นบ่ ซุปเห็ดกับปลาขี้โก้ค่ะ แต่ก่อนอื่นก็ขอขอบคุณน้องน้ำหวานนะคะ น้ำหวาน ศิวพรนะคะ ที่นี่เจนนี่มีอันนี้มาแล้ว เห็นบ่นี่ น้ำหวานส่งมาให้นะคะ จากอิสราเอลนะคะ น้ำหวานอิสราเอล เพิ่นส่งติบข้าวกับปลาขี้โก้มาให้เจนนี่นะคะ ขอบคุณหลายๆ ค่ะ ลูกสาวน้ำหวานนะคะ ขอให้ร่ำๆ รวยๆ ประสบความสำเร็จในชีวิตนะจ้า คิดสิ่งใดก็ขอให้ได้สิ่งนั้น ให้เจอแต่สิ่งดีๆ วิ่งเข้ามาหาในชีวิตนะจ้า น้ำหวานจ้า เดี๋ยวค่ะ ขอเอิ้นเขามาเด้อค่ะ น้องสาลี ศรีวิจารณ์ และสาวๆ สมบูรณ์โซมิกนะคะ ทุกคนนะคะ มากินกับเอื้อยเจนนี่นะคะ พี่น้องคะ ส้มจอมศรี เบลเบสนะคะ ภานุวรรณ แล้วก็ปูเป้ แป้งกรนิพานะคะ สำหรับมื้อนี้เอิ้นแค่นี้นะคะ ย่านเจนนี่ย่านบ่อิ่มนะคะ พี่น้องคะ เพราะว่าเอิ้นหลายโพด เพราะว่าเฉพาะสาวๆ สมบูรณ์โซนิกนี่ก็หลายพอแฮงแล้วนะคะ เจนนี่จะอิ่มบ่ก็ยังบ่ฮู้เลยนะคะ เอามาค่ะ กินกันค่ะ พี่น้องทุกคนนะคะ เจนนี่เอิ้นทุกคนนะคะ ถ้าจะเอ่ยชื่อบ่เอ่ยชื่อนะคะ อันนี้ผักค่ะพี่น้อง ผักมีหยัง หัวหอมคือเก่าล่ะพี่น้องคะ เพราะว่าช่วงนี้หัวหอมถืก กินดีๆ กินดุๆ อันนี้มันจะแซ่บพี่น้อง นี่ๆ มันจะบ่แฮงคือหอมแดง หอมแดงไทยดอก หอมแดงไทยมันหัวน้อยๆ มันจะฉุนกว่า เผ็ดกว่า อันนี้มันจะออกเป็นฉุนนิดๆ หวาน กินกับข้าวปุ้นเข้ากันคือหยังนี่พี่น้องคะ นี่ หั่นเป็นส่วนเล็กๆๆ ก็ได้ เฮ็ดเป็นเหมือดข้าวปุ้นก็ได้ หรือว่าจะกินกับจั่งซี้ก็ได้ กระเจี๊ยบค่ะ ผักนานาชนิด แล้วก็นี่ค่ะ สาวฮอตต้องกินจั่งซี้ค่ะ อ่ะ เชิญค่ะ ได้ติบข้าวแล้ว ดีใจแฮงว่าได้ติบข้าวแล้ว มาจ้าพี่น้อง เจนนี่ลงมือแล้วนะจ๊ะ ซุปเห็ดแซ่บๆ เห็ดฝรั่งนั่นล่ะค่ะพี่น้อง แต่ว่าชื่อว่าจั่งใดเจนนี่บ่ฮู้ ถ้าเอามาย่างจั่งซี้ มันจะหวาน ถ้าบ่ย่างมันจะบ่หวานนะคะ ย่างแล้วเอามาเฮ็ดแจ่วนี่หวาน คือจั่งเห็ดปวก เห็ดปวกบ้านเฮาน่ะค่ะ ปลาขี้โก้ก็แซ่บค่ะ บ่เค็มเกิน พอดีเป๊ะเลย ขอบคุณอีกเทื่อนะคะ น้ำหวาน ศิวพร ลูกสาว แซ่บคักพี่น้อง น้องเบส พงศกร ซุปบักเขือเอาไว้ก่อนเด้อล่ะ เพราะว่าซุปบักเขือหกเคยเฮ็ดไปอาทิตย์ที่แล้ว เดี๋ยวให้มันห่างจาก 2 อาทิตย์ก่อน เดี๋ยวเอื้อยสิเฮ็ดให้เด้อน้องเบสเด้อ ไผบ่อยากอ้วนก็กินผักหลายๆ นะจ๊ะ บ่อ้วนกินผักหลายๆ ก็เจนนี่ พี่น้อง นะ พี่น้องมานั่งกินนำเด้อ แซ่บหลาย ปลาจิ่งโกแซ่บ บ่เค็มพี่น้อง ปกติบางร้านมันจะเค็ม อันนี้เค็มพอดีเลย เห็นน่ากินปะ กินเด้อพี่น้อง บ่เว้า กำลังแซ่บ ช่วงนี้เจนนี่ไดเอท ไดอดนะคะ จะบ่กินหลายค่ะ ตอนนี้อยู่อังกฤษ 3 โมงแลง เจนนี่เพิ่งจะกินข้าวงายค่ะ เพิ่งข้าวคาบแรกของเจนนี่นะจ๊ะ ทำไมมันแซ่บ โพดโพ บักโม่ บักแตง อ่ะ พาพี่น้องนะ มีแล้วข้าว อ่างอีกก่อน มื้อนี้บ่มีต้นหอมพี่น้อง ต้นหอมหมด หัวมัน นำบ่พี่น้อง อยากนำบ่ แซ่บจนบ่อยากเว้านำผู้ใดพี่น้องค่ะ จนบ่อยากเว้านำฮอดพี่น้อง มื้อนี้ก็สิกินคาบเดียวนี่ล่ะพี่น้องค่ะ กินแบบบ่เว้าบ่ปากเลยพี่น้อง กินแบบบ่สนใจผู้ใดเลย บ่เว้าบ่ปากไผ มื้อนี้ตั้งใจกินคัก Oh, crazy. ผักหมดแล้วพี่น้อง ก็แค่นี้ หมดแล้ว หมดซะ ช้างบ่เหลือ เป็นเสือบ่อิ่ม ซั่วบ่ลดหุ่นเห็นเลยพี่น้องเอ้ย ขนาดว่าลดแล้ว มันเหมือนแล้วเนาะ อ้าง อ้างอีกก่อน ปลาจิโกมันจะแซ่บหม่องที่เป็นกระดูกนี่พี่น้องคะ เจนนี่มักหม่องกระดูกนี่คือกระดูกสันหลังมันน่ะ มันจ่อยพี่น้อง เดี๋ยวจะได้รวย ถ้าไล่ถ้วยกินได้ก็สิกินไปหมดแล้วละปันนี่ โอ้ เอาละครับพี่น้องค่ะ เอิ้น เปลี่ยนเป็นเจนนี่โจโชว์สวบดีกว่านะพี่น้องเนาะ กินปานนี้เนาะ บ่ต้องเป็นโซ่แซ่บแล้วล่ะ เอาละครับพี่น้องคะ ได้เวลาเจนนี่จะลาพี่น้องไปแล้วนะคะ สุดท้ายนี้เจนนี่ก็ขอขอบคุณทุกกำลังใจ ทุกเมนต์ ทุกไลค์ ทุกซับสไครบ์ แล้วก็ขอบคุณ FC ทุกคนนะคะ แล้วก็ขอบคุณพี่น้องทั้งบ่แม่น FC หรือว่าผู้ที่เข้ามาเบิ่งซื่อๆ นั่นน่ะนะคะ พี่น้องคะ สำหรับคลิปนี้ไว้แค่นี้ ไว้พ้อกันคลิปหน้านะคะ สวัสดีค่ะ